สบายดีกัน บรรยากาศยามแลง เขาเจ้าไถหน่อไม้ฝรั่ง นัช นัช พระอาทิตย์กำลังจะตกดินเด้อ ผัวก็ยืนเฝ้าลูกพุ้น หัวละล้านพุ้น ล้านเงินได้เนี่ย ล้านเงินล้านทองพี่น้องเอ้ย ล้านเงิน บรรยากาศยามแลงมื้อนี้ก็ค่อนข้างจะดีดีพี่น้อง พระอาทิตย์กำลังจะตกดิน หลังจากที่ไปเล่นแบบว่าสระว่ายน้ำมาแล้ว ก็พาลูกชายมาเล่นอยู่หน้าบ้านต่อ มื้อนี้ก็ถูกใจเพิ่นสุดแล้ว บักเสื้อสีอันชมพูหั้นนะ เพราะว่าหยัง มื้อนี้เขาเจ้าเอารถเนาะ เอารถมาคาดมาไถพรวนดินว่าซั่นซะ ลูกชายก็ไปนั่งเฝ้า นั่งเฝ้าจนแบบว่าเขาเจ้าพรวนดินแล้วพุ้นน่ะพี่น้อง บ่ยอมออกจากหั้น ข้อยก็เลยบอกว่ามาอาบน้ำก็บ่ยอมมา ก็นั่งเฝ้าเขาเจ้าอยู่หั้นล่ะ ลูกชายนี่มาอยู่บ้านสวนนี่ก็ค่อนข้างจะโอเคได้พี่น้อง มีที่ให้ลงให้เล่นหลายว่าซั่นซะเนาะ แล้วก็อีกอย่างมีหมู่เล่น อยู่พุ้นอยู่บ้านพุ้นก็มีหมู่เล่นอยู่ แต่ว่ามันก็บ่สามารถไปเล่นนอกบ้านได้แบบนี้ว่าซั่นซะ ไปเล่นได้ แต่ว่ามันก็บ่ได้เป็นอิสระแบบนี้ มันต้องแบบว่าแต่งโต แล้วก็ต้องไปเล่นแบบเครื่องเล่นในหมู่บ้านจั่งซี้นะ แต่ถ้าอยู่พี้นี่ก็ค่อนข้างจะสบายเนาะ ถ้าหากว่าอยากไปเล่นก็สามารถออกไปเล่นนอกมา หน้าบ้านได้ นอกบ้านได้จั่งซี้นะ อยู่พี้ก็ค่อนข้างจะสะดวกสบายพี่น้อง แต่ว่าบ้านอยู่ในเมืองหั้น มันบ่ได้เป็นบ้านแบบนี้ได๋ บ่ได้เป็นส่วนโตว่าซั่นซะ มันจะเป็นตึกเป็นชั้นไป มาอยู่พี้ก็ลูกชายก็ค่อนข้างแฮปปี้ร่าเริง แล้วก็บ่อยากกลับเข้าบ้านในเมืองได๋ แต่ว่ามันก็ต้องจำเป็น เพราะว่ามันมีเฉพาะหน้าร้อนนี่ก็ประมาณ 4-5 เดือนนี่แหละ แต่ว่าบางปีก็บ่ฮอดเนาะ แล้วแต่ว่ามันสิร้อนหลาย แต่ว่าปีนี้ โอ้ย ร้อนคักร้อนแน่พี่น้อง ปลูกอิหยังก็บ่งามว่าซั่นซะ ย่าบอก ปลูกอิหยังก็บ่ค่อยงาม มะเขือเทศธรรมดามันก็ต้องขึ้นแล้ว บักเด่นก็ยังบ่ขึ้น เพิ่นปลูกดอกไม้ดอกตอกเนาะพี่น้อง คิดเบิ่งว่าใบมันไหม้หมด เพราะฉะนั้นย่าบอกว่าปีนี้เป็นปีที่ว่าร้อนที่สุดของประเทศสเปน คิดเบิ่งหั้นแหละเนาะ ว่าอันข้อยมาอยู่ประเทศสเปนนี่พี่น้อง จะเข้า 8 ปีแล้ว บ้านข้อยหั้นนะ เป็นบ้านที่แบบว่าข้างหลังมันจะเป็นหินเนาะ แต่ว่าเป็นบ้านอยู่ในเมืองพุ้นเด้ ข้างหลังมันจะเป็นหินก้อนใหญ่ๆหั้นนะ ส่วนหลายหั้นก็เนาะ หน้าร้อนหั้นก็ข้อยจะบ่ได้ใช้อันพัดหลอกพัดลม เพราะว่าหยัง อันมันค่อนข้างจะเย็นว่าซั่นซะ แล้วก็ช่วงหน้าหนาวมันก็ค่อนข้างจะหนาวจัดเด้ แต่ว่ามาปีนี้เป็นปีที่แบบว่าต้องได้ซื้อพัดลม เพราะว่าหยัง ร้อน เอาร้อนนะคัก ร้อนแน่ ถ้าหากว่าออกไปข้างนอกก็ร้อนไหม้แสงแดดหั้นนะ ร้อนจนแบบว่ามันจนออกร้อนพี่น้อง พี่น้อง ร้อนวื่นๆๆ ว่าซั่นซะ ถ้าเป็นบ้านเฮาเนาะ ถ้าออกไปข้างนอกก็มันร้อนก็จริง แต่ว่ามันก็บ่ได้ร้อนแบบว่าไหม้ระอุแบบนี้ว่าซั่นซะ ปีนี้เป็นปีที่แบบว่าที่สุดเลย ที่สุดของที่สุด มาอยู่นี่ก็หลายปีบ่เคยเห็นแบบนี้ แต่ว่าก็เป็นบางปีแล้ววะ คิดเบิ่งว่าปีหน้ามันสิร้อนแบบนี้บ่ ลองเบิ่ง